มันมีอยู่ครั้งหนึ่งตั้งแต่โดนแล้วล่ะโยม อาตมาเคยไปอ่านชีวประวัติของบูรพาจารย์ ลูกศิษย์หลวงปู่มั่น มีรูปหนึ่งที่อาตมาสนใจเป็นพิเศษ ก็คือหลวงปู่ชอบ ฐานสโม มีตอนหนึ่งเพิ่นได้ทำนายไว้ว่า เมื่อแขกนี่รวมตัวกันไปสู้กับอังกฤษ แม้แต่แมนฮัตตันก็สิจมลงสู่ทะเล พะนะว่า มีลูกศิษย์ผู้หนึ่ง เพิ่นนิมนต์หลวงปู่ชอบนี่ ให้ไปประเทศสหรัฐอเมริกา ลูกศิษย์ก็เลยบอกให้ลาวอวยพรให้อยู่ดีมีสุข หลวงปู่ชอบ ฐานสโม ก็เลยเว้ากับลูกศิษย์คนนั้นว่า ให้เจ้านี่อพยพ ให้ไปซื้อที่ดินอยู่ข้างล่าง อย่ามาอยู่เกาะแห่งนี้ พะนะว่า ลูกศิษย์ก็สงสัยก็เลยถามว่า เป็นหยังปู่ หลวงปู่ชอบก็ตอบว่า เขาสิเอาระเบิดมาถิ่ม แต่ว่าราคาที่ดินแถวนี้มันแพงเด้ปู่ แพงก็ให้ซื้อ อย่าสิมาอยู่เลาะๆ นี่ เจ้าเห็นสองตึกนั่นบ่ เห็นปู่ อีกบ่โดนสิมีเครื่องบินมาตำ พะนะว่า เหตุการณ์ต่อมาก็แม่นอีหลี มีแขกนี่จี้เครื่องบินมา แล้วก็มาตำตึกอเมริกาสองตึก ชื่อว่าตึกอิหยังอาตมาก็จำบ่ได้แล้ว เวิลด์เทรดบ่ จั่งใดบุ เอิ้นเหตุการณ์มื้อนั้นว่า 9/11 เหตุการณ์มันเกิดวันที่ 9 พฤศจิกายน ผิดพลาดประการใดก็ขออภัย เพราะว่ามันตั้งแต่โดนแล้ว อาตมาก็สิลืมจักหน่อย เพิ่นว่าประเทศแขกนี่ สิรวมตัวกัน เพื่อสู้กับมหาอำนาจก็คืออังกฤษ ก็สิหมายถึงสหรัฐอเมริกาพร้อม โลกของเฮานี่มันสิแบ่งเป็นสองฝ่าย ฝ่ายหนึ่งก็มาอยู่ทางอเมริกา ทางอังกฤษ อีกฝ่ายหนึ่งก็ไปอยู่ทางจีน ทางรัสเซีย หลังจากนั้นก็สิห้ำหั่นกัน เพราะว่าแต่ละฝ่ายนี่ก็มีระเบิดปรมาณู ก็สิเอาระเบิดปรมาณูนี่ถิ่มใส่กัน จนประเทศเละตุ้มเป๊ะไปข้าง สงครามครั้งนี้มันสิยาวนานถึง 8 เดือน มีผลกระทบถึง 4 ปี ระเบิดปรมาณูก็เฮ็ดให้โลกเอียง น้ำมันที่อยู่ฝั่งพุ้นก็สิไหลลงมาทางล่าง ทางล่างนี่ก็คือประเทศที่กลุ่มอยู่ข้างล่าง รวมไทย ลาว พม่า กัมพูชา เวียดนาม ก็สิพากันรวยน้ำมัน เพราะว่าน้ำมันมันไหลลงมาเด้ ประเทศไทย หรือว่าประเทศแถบนี้ สิเป็นประเทศที่ร่ำรวย ปูข้าวเลี้ยงคนทั้งโลก ส่วนประเทศอังกฤษ หรือว่าอเมริกา ก็สิกลายเป็นประเทศที่ยากจน เพราะว่าพิษภัยของสงคราม อันนี้ก็คือเรื่องราวของหลวงปู่ชอบ ฐานสโม เพิ่นก็เคยเว้าไว้ จดบันทึกไว้ในหนังสือ ให้ฟังหูไว้หู เท่านั้นล่ะโยม เชื่อก็เรื่องของเจ้า บ่เชื่อก็เรื่องของเจ้า อาตมาแค่มีหน้าที่มาเผยแผ่เว้าสู่ฟัง เจริญพร